ไอ้หลูฉิงนี้อยู่พี่บอกก็ด่าแล้วเว้ยฉิงเนาะเนเน่ตกตัวแล้วบ่ตะเกได้จุดโตตินจ้าจ่าหยามเอ้หลูสุรุษิญลูกโลกกูตะคุ๊กเตียตองตินจ้าเบียดอมเอ้นี่ถ้าสิเลยหลูบอกเว้ยเปียตะคุ๊กเตียตินจ้าเบียจ่าดอมเอ้นี่ถ้าสิเลยหลูสุดาดิลูกโลกกูจุดโตลูรีไม่ตีจ่าล่ะหานาเด้เปียลูกโลกกูลูรีไม่ตีจ่าดอ ไอ้ลูกโลกเนี่ยที่ซีซั่นเนี่ยหลุดเสร็จอโจฉาเลยเว้ยไม่ติดหรอกเว้ยไอ้เราลูกโลกเนี่ยมากูเตี่ยวบาวินนี่เลยหลุดสร้าเลยเว้ยลูกโลกไม่ติดหรอกกูเลยลูกโลกอภัยวินผิดเนี่ยลูกโลกถ้าผิดเนี่ยกูโกโก้ไม่ติดหรอกเว้ยทีเราเปล่าไม่สิลูกเนี่ยดูดูที่ไม่ตัดจับหูสร้าหูชอบเจียนจ้าไปสิ ဘာလို့လှောင်ကျင်ပါတော့လူတွေဟာတို့တို့ဒီမခိုးကြဘူးလို့ဆိုရင်အဲ့ဒီခိုးတာကိုဘာလို့လှောင်ကျင်ပါတော့လူလောကမှာမသိပဲနဲ့ကိုယ်ကနေပြီးတော့ခိုးတာလျှောင်ကျင်တာတို့တတ်တာလျှောင်ကျင်တာတို့ဒီမေထုံမထိန်တွေကိုလျှောင်ကျင်တာတို့လိန်နာလှဲ့တာတွေကိုလျှောင်ကျင်တာတို့ခုနဒီရဲ့တောက်စားပြီးတော့ဘူးယူပြီးတော့ လူမမတိသူမမတိဖြစ်အောင်နေတာကိုရှောင်ကျင်တာတို့ဆိုတာဘယ်လိုအမြင်နေနဲ့ရှောင်ကျင်ကြပါတော့တို့လိုပြောရမှာပေါ့နော်ဘာဖြစ်လို့ဘယ်လိုအမြင်နေနဲ့ရှောင်ကျင်ကြပါတော့လို့ဆိုလို့ရှိရင်လူလောကမှာမမြင်ပဲဟာဟုတ်အဲလူလောကမမြင်တဲ့အခါကျတော့သူရှောင်ကျင်တာဟာဘာနဲ့ရှောင်ကျင်မတုံးလို့ကိုဟောပြောရမှာလို့ဖြစ်လာတယ်ဗျာအော်မကြောက်ဘူးလား ไอ้ตะเกเรอไอ้นั่นเนี่ยชาติลุลกะโอ้มีเห็นมาเว้ยที่หาชอบเจนได้มาเปียจ้าล่ะลุลกะมีเห็นมาหาลุลกะอภัยวินผิดเด้จ้าล่ะนะหาลุลกะอภัยวินผิดเด้ด้วยงานี่ไอ้หลูမျိုးหลูที่ลุลกะเยอสุหมู่กูว่านี่ภิรอไม่ท่องไม่หญ่าเว้ยเนี่ยจะรู้ลุไล่รู้สิลุลกะเยเปศิยะเปศิยังผิดเด้รู้สึกเอา กูว่าไม่เมียนฮู้เลยมาเนี่ยที่ไม่ท่าละมาได้ทีเนาะไม่ท่าละมาเองอาตันไม่จ้าไอ้ไมค์ก็พยายามหมดเลยใช่มั้ยเปตรัวเออไอ้เนี่ยถ้าเอาได้ไอ้หลูမျိုးหลูผิดเลยอย่าด่าสรุปแล้วรู้หลอกก็ไม่เห็นเนาะรู้หลอกก็ไม่เห็นแม้เนี่ยตู้เตตัตตาชอบกินน่ะตู้สาโคละชอบกินน่ะ ကာမမထိန်ကိုရှောင်ကျင်တာလိန်နာလှဲ့တာကိုရှောင်ကျင်တာဘူးယူပြီးတော့နေအောင်တေးတည့်ရက်ကိုတောက်စားတာကိုရှောင်ကျင်တာပြောမစင်တော့သူတို့ဘယ်အသိနဲ့ရှောင်ကျင်ကြတာတုံးလို့မေးရမှာလို့ရှိတယ်မှန်ပါအဲဒီကဲတော့ဒါခရိယံဆိုလို့ရှင်တော့လေဘုရားသခင်ကိုကြောက်ရွံ့ပြီးသူတို့ရှောင်ပါတယ်လို့သူတို့ပြောရပါဗျာနော်ဘာဖြစ်လို့လို့ဆိုရင်တော့အဲ့လိုမျိုးလူတွေကပြေပြေတည်တည်နေရင်ဘုရားသခင်ကနေပြီးတော့ เมียมีเนี่ยชุบพี่แล้วกูไม่รู้ลูกหลอกอะไรอ่ะนี่เผาะเผ็ดไปมาลูกดิโลမျိုးหลูตรัวอ่ะนี่พี่แล้วหอเปล่าได้อลีถ่าชื่อเลยเปียเออโหเรนเลดีไดแมมุสลิมเลดีไดแมเปียคริสเตียนส่วนแล้วเวดีไดแมเปียแต่คริสเตียนเลดีไดฮินดูก็เลดีไดแมเปียไม่ใช่ครับอาจารย์ฟังครับเปียไม่เคยฟังหรอกพี่ไม่จ้าวล่ะไอ้ดิโลမျိုးหลู ဒီဘာသာတရားတွေကနေပြီးတော့ပြောတာဆိုတော့ဘာသာတရားတွေနဲ့တို့တော့အနေပြီးတော့ရှောင်ကျင်းနေရတယ်လို့ဖြစ်လာတာမနေ့နေ့မေးကြည့်တာကြားတယ်အဲဘာသာတရားတွေကနေပြီးတော့ဘာသာတရားတွေနဲ့ပဲရှောင်ကျင်ရမှာလို့ဖြစ်နေတော့သူတို့ကကြီးမြောက်နေတယ်အမှန်အဲကြီးမြောက်နေတယ်ဆိုတော့အဲ့ဒီကြီးမြောက်ချက်ကဘယ်တကယ်အောင်မြင်နိုင်မှာမတော့ဘောအမှန်တိုင်းကတော့လူဟာကြားလား ဘာသာတရားတွေနဲ့ပဲကြားလားဒီတတ်မှုကိုရှောင်ကျင်တယ်ခိုးမှုကိုရှောင်ကျင်တယ်ဟုတ်ဟုတ်အဲဒီခုနပြောသလိုပဲကာမမတိမှုကိုရှောင်ကျင်တယ်အလိမ်မှုကိုရှောင်ကျင်တယ်မေမှုနေအောင်ကိုပဲမူရတောက်စားမှုကိုရှောင်ကျင်တယ်အဲဒါရှောင်ကျင်ကြတာဟာဘာသာတရားနဲ့ရှောင်ကျင်ကြတာဗျာ ဘာသာတရားဆိုတာကဘာတိပညာထားဆိုရင်တော့ဘာသာတရားဆိုတာကတဘာဝတွေကိုဘာသာတရား
ဘုရားကအလေးထားပြီးတော့ဒါပညာချက်တွေထုတ်တာဗျာတကယ်တော့အဲ့ဒီသဘာဝတရားတွေကခုနပြောခဲ့တဲ့တတ်မှုကိုရှောင်ကျင်ဖို့ရာခိုးမှုကိုရှောင်ကျင်ဖို့ရာဘယ်ဖြစ်နိုင်မှာတော့ဘယ်အောင်မြင်နိုင်မှာတော့လို့ပြောရမှာပေါ့တကယ်တိုင်းကတော့ဒါလူမှုနယ်ပဲရှောင်ကျင်ကြရမှာဖြစ်တယ် လူမှုနဲ့ရှောင်ကျင်ကြမှာဆိုလူမှုကိုပါဠိလိုခေါ်လိုက်တော့ဘယ်လိုခေါ်ပါလို့ခေါ်တော့ဖြစ်တော့လောကလို့ခေါ်တာပဲအဲ့လောကကိုကျုပ်တို့မမြင်ကြရင်တော့ဒါတွေကတကယ်မရှောင်ကျင်နိုင်ပါဘူးလို့သူပြောရမယ်အဲ့ဒါလို့မရှောင်ကျင်နိုင်တာကိုတရားမရတာလို့သူပြောရမှာပဲမရှောင်ကျင်ကြလို့ဒီရှောင်ကျင်မှုရှောင်ကျင်စရာဆိုတဲ့ဟာတွေကိုလွန်ကျူးကြတာကိုတရားမရတာလို့သူပြောတာပေါ့နော် တရားရတယ်တရားရတယ်လို့ဆိုတာစိတ်ကလေးနဲ့ရပါတယ်ပေါ့ကိုယ်လေးနဲ့ရပါတယ်ပေါ့ဟုတ်တကယ်တော့လူတကူလုံးရပါလူတကူလုံးပဲလို့ရပါတော့ဆိုတော့ကိုယ်လုံးဆောင်စရာရှိတာကိုလုံးဆောင်ပါလေအဲ့ဒါလိုပဲကိုယ်ရှောင်ကျင်စရာရှိတာကိုရှောင်ကျင်ရပါဆိုတော့ဒါစိတ်ကလေးနဲ့တယ်ရှောင်ကျင်ရပါပေါ့ဟုတ်စိတ်ကလေးနဲ့တယ်ရရှိရပါပေါ့ဟုတ်လို့သူပြောရမှာပေါ့ဒါဘာဖြစ်လို့အဲ့လိုမျိုးလို့
ုတ်တာမြတ်ပြန်ပြီးဆောင်ခုမှလာဟောကြားလာလို့မကြည့်တာဘလို့ကြားလာကြားတာအဲတကယ်တော့အဲ့ဒါကြီးတွေကရှုံးရှုံးတုံးတော့တိတ်ဖြစ်ရဘူးမကောင်းဘူးပြောကြပါလို့နော်အဲစကားပြောရတာမှာတိတ်ကြီးဒီခလုတ်ကတည်းဖြစ်တယ်လို့ပြောရမှာဗျာနော်အဲစားကြရမဖြစ်ရင်တော့မဖြစ်တော့လို့ပဲပြီးရတာဒါအဲ့တော့လားအဲအဲ့လိုမျိုးလို့ဖြစ်တယ်ဗျာဆိုလိုတာကတော့ဖြစ်ဒီလူဟာတရားရတယ်တရားရတယ်ဆိုတာဘာရရမှာတုံးလို့မေးရင်ခုနကပြောခဲ့တဲ့လူစည်းကမ်းကိုလူအချုပ်ချာကိုသူတို့ရရပါလူအချုပ်ချာကိုသူတို့ရရပါလို့ဆိုတော့လူအချုပ်ချာဘယ်လိုရတာတို့တဲ့ပတပဲနေတာဟာရတာလားတို့သာမခိုးပဲနေတာဟာရတာလားလို့ဆိုတော့တကယ်တော့တို့တဲ့ပတတာသူ့ဥစ္စာမခိုးတာတာမန်ကလေးတွေမဟုတ်ပဲနဲ့မခိုးသေးတာမတတ်သေးတာလောက်ကိုမတတ်တာမခိုးတာလို့ပြောရတယ်လို့ဖြစ်နေပါဗျာမခိုးတော့တာမတတ်တော့တာပေါ့ဆိုလိုတာကတော့ဖြင့်ကိုကနေပြီးတော့မတတ်တာရဲ့ကိုကနေပြီးတော့မခိုးတာရေဘောတော့ဒါမတတ်သေးဘူးမခိုးသေးဘူးလို့ပြောရမှာပေါ့နော်တကယ်တော့လူပါကိုတခုတည်းရှိတာပေါ့လူပါစိတ်လည်းပဲရှိတာဆိုတော့စိတ်ရောကိုရောကိုမတတ်တော့တာဆိုတော့တတ်ချင်တဲ့စိတ်ကိုမရှိတော့တာဒါကြောင့်မတတ်တော့တာခိုးချင်တဲ့စိတ်ကိုမရှိတော့တာဒါကြောင့်မလို့မခိုးတော့တာလို့ဒါလို့ပြောရမှာပေါ့နော်အဲဒါလိုပဲကာမမေထုံတွေကိုမတည့်ဖြစ်တဲ့ကျင့်တယ်လို့ဆိုတာလည်းမကျင့်တော့ဘူးလို့ဆိုတာဟာစိတ်ကရောကိုယ်ကရောကိုမကျင့်တာဖြစ်ရပါဘူးစိတ်ကတော့ကျင့်နေတယ်ကိုယ်ကပဲမကျင့်တာလို့ဆိုရင်ကတော့ဒါကတော့ကာမပဋိင္ကိုမကျင့်သေးတာလို့ပြောရမယ်မကျင့်တော့တာလို့ဒါလို့မပြောရဘူးပေါ့ဗျာတကယ်လို့ခုနဒီကငါးပါးလောက်ပဲပြောချက်ပါလို့မလုံသေးတာနဲ့မလုံတော့တာမလုံသေးတာဆိုတာကစိတ်ကတော့လုံနေသေးတာဆိုတော့အဲလူကတော့ထိတ်ထားတဲ့အတွက်မလုံဘူးပေါ့နော်ဒါကြောင့်မလုံတော့တာအဲ့ဒီကိုတရားရပြီလို့ပြောလို့မရဘူးပေါ့ဗျာမှန်ပါဗျာအဲတရားရပြီလို့ပြောချင်ရင်တော့ခုနစိတ်ကကိုယ်ကမလုံတော့ဘူးကိုယ်ကလည်းပဲမလုံတော့ဘူးအဲအဲ့လိုမျိုးလို့ဖြစ်တဲ့အတွက်ဒီလူတရားကိုစိတ်ရောကိုယ်ရောကိုလိုက်တာလားပေါ့နော်အဲ့ဒါမျိုးတရားရတယ်လို့ပြောပါအခုတော့တရားရတယ်ဆိုတာမဲ့ရတယ်ဆိုတာလိုလိုလူခိုးရတယ်ဆိုတာလိုလိုအဲပြောပါစေတော့ဟိုမူစလင်လိုဆိုလို့ရှိရင်ဘာလဲဟိုဘာဖြစ်တဲ့ကြည်ဟိုဘာဖြစ်သွားတယ်ဆိုတာမျိုးလို့ပေါ့နော်အဲသူတို့ကအဲ့လိုမျိုးလူတွေရှိတယ်ဟိန္ဒူလူဆိုရင်လည်းဘယ်လိုဟိန္ဒူလည်းသူတော်စင်ကြီးတွေဖြစ်သွားတယ်ဆိုတာမျိုးပေါ့နော်အဲ့လိုပဲခရိယာပါဆိုရင်လည်းပဲသူအရှင်ရှိတာပဲဗျာသူတော်စင်အရှင်ပေါ့ဗျာတကယ်တော့အဲ့ဒီသူတွေဟာခုနမတတ်တော့တာမခိုးတော့တာမလိမ်တော့တာအဆရှိတဲ့ဟာတွေကိုရတာမဟုတ်ဘူးလို့သူပြောရမယ်။ဘာဖြစ်လို့လဲဆိုရင်တော့သ
ตรุพยาธิเนี่ยเมตตาฤดูถอดพี่แล้วตรุพยาธิเนี่ยปัญญาเฉ็ดฤดูถอดพี่ก็ล่ะตรุไม่ลุบแค่นี่ล่ะลุดอลุบฉินนี่แหละตัดเดซะแล้วโรงงานမျိုးแลตู่ตะแกสึกถัดลาไปซื้อเลุบฉินนี่แหละเอ้อโคเลยซะแล้วโรงงานမျိုးเลิ้นเลยซะแล้วโรงงานမျိုးแล้วแหละตู่ลุบฉินนี่แหละเอ้อลุบฉินนี่ไปแม้ลุบแล้วแหละตู่นี่แหละตาไม่ลุบผิดอ๋อกูๆๆ เดี๋ยวอาตมาไถ่จองပြီးတော့နေထိုင်နေနိုင်တာကိုဒါမတတ်တော့တာမခိုးတော့တာလို့သူတို့ပြောရမှာပေါ့เนาะမတတ်သေးတာမခိုးသေးတာလို့ပြောရမှာပေါ့အဲမတတ်သေးမခိုးသေးပြီမဲ့လို့လည်းပဲတတ်ချင်သေးကရှိနေတာဆိုတော့မတတ်တော့တာမဖြစ်ဘူးမခိုးတော့တာမဖြစ်ဘူးအဲတရားရတယ်လို့ဆိုတာကတော့ဖြစ်အဲမတတ်တော့တာမခိုးတော့တာမလိန်တော့တာအစရှိပြန်ကာမမေတုံတရားကိုမကျင့်တော့တာ စိတ်ကကိုကမပါတော့ဘူးမရှိတော့ဘူးဒါအဲစိတ်ကမပါတော့အောင်ဆိုဘယ်နဲ့လုံမတော့လို့မေးရင်ခုနပြောခဲ့တဲ့အတိအမြင်အနေနဲ့ဘယ်မြင်မြန်ပါလို့ဆိုရင်တော့လောကကိုမြင်ပါလောကမမြင်ဘဲနဲ့ကတော့လောကရဲ့ပျက်စီးရပျက်စီးချောင်းကြီးကိုမမြင်ဘဲနဲ့ကတော့ဒီသူဟာလောကရဲ့ပျက်စီးတာမမြင်ဘဲနဲ့ဒါကိုထိเจ้าပြီးနေတယ်လို့ဆိုတာတော့ ตุ๊กโกเวตุไถ่ได้มั้ยตุ๊นกโกเวตุไถ่ได้มั้ยตุ๊สิทธิ์โกเราตุไม่ไถ่ได้รู้เพื่อจะรู้โลกโหมีเนะรู้สระอะมะเนี่ยเปล่าดูเลยมะเนี่ยก็อเมตตะบอกะลีတော့ရှိတယ်လို့ပြောကြပါလို့โลกပြောတာပါအဲအမြတ်သဘောကလေးရှိတာကိုအမြတ်သဘောထက်ပိုပြီးတကလာခင်ဗျားတို့ဘွားချရလိမ့်မယ်လို့ပြောရပါပေါ့โลกဆိုတာဘာလဲโลกဆိုတာတကယ်တော့လူတွေ တဝူးနဲ့တဝူးတန်ကြီးကြီးတွေပို့လို့ပြီးကလာနေနေကြတယ်အရာဖြစ်တယ်အဲ့ကိုယ့်ရဲ့ပို့လို့တဲ့တန်ကြီးတွေကိုလည်းပဲသူတွေရကြတယ်လူတွေကပို့လို့လိုက်တဲ့တန်ကြီးတွေလည်းပဲကိုရနေတယ်အဲ့တော့သူတို့တန်ကြီးတွေနဲ့ကိုရတည်နေရတယ်ကိုတန်ကြီးတွေနဲ့လည်းပဲအဲသူတို့ ရတည်ပြီးတော့နေရတယ်အဲဒါလိုမျိုးလို့ဖြစ်တဲ့အတွက်ဟာတုံးတူတူဟာတော့ဖြစ်ဆက်ရဆက်ရရှိတယ်ဒီเจ้าကိုကိုကနေပြီးတော့တတ်နေသမျှလောကကိုကိုမြင်နိုင်သမျှချက်ဖွင့်ပြီးတကလားကိုကြည့်ကြရလိမ့်မယ်အဲဒါလိုကြည့်ပြီးလို့ဆိုရင်တော့ကိုလဲလောကတဲကပဲသူတို့ကနေပြီးတော့ဖဲ့ပြီးတကလားကိုတယောက်ဖဲ့ရတည်နေလို့မရဘူးသူတို့လဲလောကတဲကပဲသူတို့လဲဖဲ့ပြီးတော့ရတည်နေလို့မရဘူး ကိုတီတီဒရိုတီတီဒါအကုန်လုံးထိတာပဲလို့ပြောကြလို့လူတယောက်မှာလက်နှစ်ဖက်ရှိတယ်ခြေနှစ်ဖက်ရှိတယ်အဲခြေနှစ်ဖက်ညာခြေအားပဲခြေမဟုတ်ဘူးဘယ်ခြေလဲညာခြေမဟုတ်ဘူးခြေနှစ်ဖက်ကလည်းပဲလက်နှစ်ဖက်မဟုတ်ဘူးလက်နှစ်ဖက်ကလည်းဘယ်လက်ကလည်းညာလက်မဟုတ်ဘူးညာလက်ကလည်းဘယ်လက်မဟုတ်ဘူးဆိုပြီးကလာအဲလက်တစ်ဖက်ကလက်တစ်ဖက်ကိုချိုးဖက်လိုက်လိုက်ရင်ဖြစ်ဖြစ်လက်တ
ไอ้ตะเผ็ดก็แลดดิโหชูไปไล่ผิดๆถ้าอตุตุน่าล่ะเว้ยอืมเอ้อเราตีติโหลโลกอยู่แล้วเว้ยโลกโหเป็ดซี้เซ่ไหนเนี่ยอย่าตะคูเลิกเนาะอกุโลน่าล่ะเว้ยโหลบอกอ่ะมั้ยเปียเนาะมามาเปียเอ้อเราเค้าเนี่ยรู้ชอบไปกี่จ๋าเว้ยโหลตะโหลบอกอ่ะพอโจแล้วเว้ยถ้าโหปัวเมียยิงกันหนีมาตีล่ะยะเลยโหลตะโหลบอกจ๋ามาโห ปัวเมียยิงกันหนีมาตีล่ะเลยโหลสรว่าทีโลเว้ยเอ้อสุจาว่าโหลหลูเตี่ยวก็หลูเตี่ยวตัดไล่เลยสรว่าเบลูอภิชิดาเลยโหลสรว่าเบลอเด้กี่ยันนี่บ่เปียตะแกรอหลูเตี่ยวก็หลูเตี่ยวตัดไล่เลยโหลสรุษิเตยตั้วแท้หลูนาราโหอภิหลูเปียออกมาล่ะไอ้หนาวลุเตะตูแล้วเว้ยอภิกูลุเตะตูโหลเปียออกมาล่ะ เออเพลุผิดตาตะโหหมดตะเกรอหลูเตี่ยวหาหลูเตี่ยวเนี่ยบีปิสุทาจาอะซอกชอกทาจาอะปิสุทาจาอะซอกชอกทาจาอะผิดแต่ด้วยไอ้หลูอธีคาได้อตักขันได้เลยทีหลูเตยาก็ติปดานะบ่ฮู้จังไอ้เนี่ยหลูนี่มาดีหลูด้วยซุชุบปูนี่ผิดแต่ซุชุบปูผิดตาก็ตู้อเนซงเค้าเนี่ยรู้เมียนตาได้อนิเนี่ยเปล่ามั้ยสิเนาะดีหลูทมิซาနေได้หลูเว้ย
Di lu temen saya nih, bu saya dia bu, dia kemari ya lebih nih lah. Di lu uwu ni dia tu eh, di uwu ni dia tu uwu puyan tu eh, ah uwu teh ya lu dia tu dia nih bro, tu cobi nih lah. Di lu ini ya nih dia tu eh, ini ya nih puyan tu eh, oh ini ya di saudara dia tu dia nih, ini ya di cobi nih lah. Jadi lu dia nih tu tau kuda. Kerja di luar dia tahu apa itu, di luar dia tahu apa itu saja. Di tu dia, di tu tahu apa ni sekarang. Peh, alangkah di bawah melayu, di bawah ngah, selesai apa itu bi. Setelah apa itu bawah ni biro selesai saja. Di bawah sih saya bi bapa lama lama hujan ni deh. Tu kuat selesai tu, tu leher apa sih? Tu apa tu bapa lama lama saja. Tapi jangan selesai bi ni ada pension aku. Kuleh lu loga le di dalam. Dilu dewabi deh, soye. Dewabi deh, dilu jui ta bui ta biusu sah sah ta jare. Kena biar ini sah bui ta re. Eh, wode wode ya bui ta re. Sari u sah biu bui ta re. Eh, dilu ni apa ye? So sah bui bo. Dilu ni lo apa mana yaro? Oh, kalau kalau biar si dabo ni u, terus sah ni mianau. Dah cuci biar, cuci lo mianau ni u biar u mianu biar apa ya? Tengok lo. ลูกเดียวฮะตู้เด็กกูเนี่ยไม่เอาเลยจุดอ่ะไม่เอาสรุปแล้วเนาะลูกเราก็ยี่เอ็บยี่สี่ตัวเลยพี่อ่ะกูพี่มาตัวสี่กูอยากจะไปเอ็ดลูกไม่เอาลูกพี่เด็กเดียวจุดอ่ะตุ้มยากูเด็กปัจจัยอู้เอ็ดตุ้มยากูสาริมกูจะอู้เอ็ดตุ้มยากามาบดีนี่กูแต่ลูกสาดามยาเป็นเนี่ยแต่ไม่รู้สาดามู้เอ็ดน่าสงสัยเลยน่าเสียดายสุดเลยเว้ย ถ้ากูไม่ตีเอาด้วยกูด้วยนี่บาลีเนี่ยด้วยนี่เนี่ยได้มาหูเลี้ยวมีผิวกว่านี่เป็นลีน่าเสียแล้วมีบลูอ่ะอู้เอ็ดลูกมีลูกสุดอ๋อพ่อลูกเอ็ดลูกมีลูกเลยลูกอ่ะยี่เบียสีดำมาบอกเอ็ดลูกสุดเอ็ดลูกอ่ะยี่เบียสีดำมาอู้แม่ดูว่าเส้นจีเลี้ยมีนดาวปัจจาวามีอาจาวาลูกตุลูกพี่อ่ะมาบอกเนาะ เอ็ดลูกบ้านไหนมีอะไรตัวลูกเสียคุณอาเปล่าเลยเลยอย่างนี้ฮะโอ้ลูกได้ยังโดนนั่นดูจู่ลงไล่ลูกเสียพี่เบียร์บีร์ก็เจ๊ก็ไปนี่ท่าสีดาวมาพี่เอาสูบีร์ก็บินยาท่าเลยบินยาเฉดีเว่ที่ฮะก็สูบีร์จู่ลงดีก็ถ้าดูสิกันดูลูกท่าเลยสิกันดูไล่หน้าบูด้วยลูกท่าเลยสิกัน ดูไล่นายเองดูเขาหมดด้วยลูกท่าเรศิกันอ๋อลูกเชียวชาบอกอย่างเนาะคุณนายเบี้ยวเงินเดียร์สุดเลยอย่าแต่ลูกเชียวชาสุดเลยเจ้าเสียขาดลูกท่าแกจะบุกเบี้ยวอะไรเนาะคุณนายเบี้ยวเงินลูกท่าแกจะบีบเสียด้วยถ้ากูลูกเลิกกับสุราดาวบุบบ่อรอคุณนายเดียวเนี่ยเดียวเนี่ยสั้นๆนี่เลยนี่ท่าลูกนี่มีเอาจีบมา เนี่ยไม่เหมือนลีเหล่ายี่ยี่แบบเหมือนลีเหล่าลูกที่เราบอกมาบ่เนาะแล้วลูกเราก็ติดปมมาบ่ล้อนนี่แหละด้วยกูหาลูกเราก็ยังสีใบสุราหูมาหัวลาลูกดาวมาไปเจียจ้าไปยามาลูกพี่เนี่ยไอ้ลูกเราก็จีดีเมียนี่ละกันเลยเว้ยสิ่งก็เกิดน่าจะดีเมียนี่ละสุราหูมาหัวลาลูกสุราเลยดาวมาไม่เอาเจียจ้าลูกพี่เนี่ยเลยเว้ยใช่ไหมแต่ก็เออเราลูกเราก็สุราหูติดปมสิเจเน ถ้าจะก็เปลี่ยนในนาเทียบเรื่องว่าสัตย์ยาสัตย์ถั่วลอปูบีโร่ลูโลกายเอ็ดคุณเอ็ดคุณเสียสัตย์ในบุญเอ็กซ์ซึ่งกูนั่งลงด้วยมีอ่ะจีจ้าวาลูกถ้าจะดูเอ็ดเดี๋ยวจะมาสักการ์กูน่าจะมีเดียร์ได้ตัวเอ็กซ์จะว่าเนี่ยเปล่าภาษาคาบาร์บ่เนาะเอ็มเนี่ยเลยดีสิกาโก้ไปเปลี่ยนไปเปล่าเอ็ดดีสิกาเปลี่ยนอะไรกันนี่เลยเว้ยดีสิกาโก้ถ้าเปลี่ยนเลยบ่เปล่าเนาะเอ็ดลูกมีลูกลูโลกายเอ็ด สิ่งกันเกล้านาโก้ลูดายเอ็ดเช่าช้าสูบีโร่ท่าเลยโก้ไอ้ดีเช่าช้าโก้ประตูเทปโร่ลูกสุดแรกค่ะโร่ลุงเรียกอะไรเช่าช้าเทนเดลูกอุสุตุสุพ่อไปเลยโก้พ่อไปโร่ไอ้ดีดูเรียเดบิโร่ดีลูดายเอ็ดลูโลกายเอ็ดจุบจุโลยาเม่มาพับเฮียเม่เช่าช้าสิ่งกันโก้พับเฮียเดสุลุเช่แต่ไม่เยี่ยว ดูอาณาบิไลด์ลูโลกาจีอาณาบิไลด์
เออละเมียวจี้จ๋าบาเปียเนาะสกะลุงเนี่ยเปี่ยวไปแล้วไม่ตาจ๋าวันเนี่ยลูกโลกจี้ก็อานาไปไล่เด้บดุโหลไอ้หลูถิ้งจ้องยามะตูอ่ะดาไปไล่เด้อะคูเกซวยเนาะซวยอ่ะบ่อ่ามาเออไอ้ตรงอ่ะซวยอ่ะเหรอตะเกลูโอชุบเด้เปียเปลูโอชุบตะเลลุสุรุสิเอตะเกลุเปียลูเดียวอะคูคาเด้ลุสุรุสิเอ ไอ้โคคาได้ตัวเนี่ยปาปาตัวได้ปิสิမျိုးโอ้อะเปลี่ยนพี่แล้วยาออกกูตุลุไปอ่ะลุบไม่ได้กูสู้ตัวนี่ย่อตองย่อยาได้ลุโซได้คิดๆชื่อแกปูล่ะโอ้จุโตผ่าอ่ะป่ะอ่ะปูได้เปียถ้าบ่เป็นเนี่ยยีถ่าละบ่ปูเปียมาตันเด่นถ่าได้ตะไม้สุดแล้วขาจะหุบป่ะได้มาตันเด่นถ่าละเปียโอ้จุเตตัวอ่ะดีปาตัวได้ปิสิตัวเนี้ยเยโคตัวขันได้ปิสิโอ้ ย่าเอาลงไปได้ตัวกูใส่ไปย่อไปได้เลยบอกเลยเนี่ยเออชี้ขาอุชุบได้ตัวก็ย้วเลยย้วတော့เอ๊ะตะหลอกที่กูเว้ยไปได้เลยเลยบอกมาปุ๊บนะย้วเลยย้วတော့รู้สึกว่าชี้ขาอุชุบได้อุชุบอีกเผ่อ่ะไอ้บัจจี้เจ๋งอูเนี่ยตัวเลยเปียหลูเลยเดียวเนี่ยเดียวอโชชาผิดซี้ดากูตาไถ้เจ้าได้ลงมาเลยลงปู่ยาเลยอะคูเกอุชุบได้เลยรู้สึกว่าอสุยาก็รอกิสสาวิสาริตึกมะตั๋วไปเปีย กิสสาวิสาริตึกมะตั๋วไปรู้สึกว่าอะคูเกอุชุบได้อสุยาสุรุษิเอกุฏวยีลงอะราเนี่ยปัญญายีลงอะราเนี่ยจัมมายีลงอะราเนี่ยเปียวเสยเนาะญีวะปิพยายีรู้สึกว่าอุชุบยีอไปกาดีอสุยาเยอสิทธิ์ใบอสิทธิ์30 40 50 60 70 80 90 ตัวอุชุบถ่าเลยเปียจาเนี่ยกุฎวยยีริปัญญายีริจัมมายีริสว่าเนี่ยดิอุชุบถ่าเนี่ยบ่บ่ฮู้บ่เปียตาทีนี้เปียวไปสวยเอชี้ขาก็รอไอ้ตัวโหลแล้วเวปัญญายีริแล้วเวไตเปียเนี่ยหลูหลูโลกะนี่พี่รอเผ่าไว้ไหนเนี่ยณีทาบ่ရှိเตื้อจัมมายีแล้วเวตะเกเรซ้อมชอบไหนเนี่ยณีทาบ่ရှိเตื้อสรอกกูทุกกูถ่าเวซ้อมชอบจาเมณีทาရှိดาบ่เนาะทีนี้แล้วเวอุชุบยีอ่ะ ตลอดปิปิอีโกอุชุบနိုင်เมลุตลอดပြောออกมาบาเปียไอ้ตลอดปิปิอีอุชุบနိုင်อ๋อแล้วเวอุชุบยีเยอะอาดาอะเนี่ยขันทาเดเบียนบ่เปียไอ้ปิยนนี่แท้อ่ะนี่ปิยนตะบ้ากูจุบติมิเลยไอ้ปิยนก็เปียบาเปียนเลยสรอีรานနိုင်ก็ปิยนเมเปียอีรานก็ไอ้ตัวก็อีรักกูแลตัวนี่ปิรอไปเนเนตูเนตองบัดสิแล้วเวเสร็จปิไปนี่เนตูเนไอ้ปิยนเยเล็ดแท้มา ตู้เนี่ยเตียตู้ยี้ลงอ่ะเนี่ยตัวอ่ะนี่ปิ๊ดเตียซุบผัดได้เลยทีเดียวเอ้อเอาไอ้อุชุบเนี่ยตัวอ่ะนี่ตีได้ขนาดแล้วไอ้ตู้โหตัดไล่เลยเปียตัดไปแล้วไอ้ตู้เนี่ยอเยโหซุบเลยเปียหลูอเยซุบเลยสรุปจะดีตะคาจ้าบ่ว่ะเลยไอ้หลูอเยซุบปีตะกาล่ะไอ้อเยโหฉ่องลั่นไปแล้วไทกุนนี้ตะคู่แจ็ดเลยเปียเลยไอ้ไทกุนนี้บ่มา ไทยบีตกาลตุต้าลุเตตีได้ตุยะต้าลุเตตูโหไทยบีเตียสิยไข่เนี่ยแกสุรราတော့ဖြင့်လူတွေရဲ့ခုနပြောခဲ့တဲ့ဒီအချုပ်အချာနဲ့ဆက်လျင်းလို့ကျူးလွန်တဲ့သူကိုဘယ်လိုမှအဂတိတရားမလိုက်စားပဲနဲ့ဒါစီရအောင်အတွက်သူတလောက်ပြီပြီဆုံးပါတာလို့ဒီလိုပြောရမှာပေါ့เนาะခုနအချက်နှစ်ချက်လောက်ပြောလိုက်တာအတော်လုံလောက်ပါတယ်ဗျ ဘာဖြစ်လို့လဲဆိုတော့ကိုယ်ကပါသွားတဲ့ပစ္စည်းကိုပြန်ရအောင်လုပ်ပြမယ်လုံးမပေးနိုင်ရင်အုတ်ချုပ်တဲ့သူကနေစိုက်ပြီးယော်ပေးရမယ်ဆိုတာလည်းဘယ်လောက်ထိရောက်တယ်လဲဗျာမှန်ပါအဲနောက်တစ်ခါခုနအဲ့လိုပဲတရားစီရင်တဲ့သူကအမှန်ကန်တိုင်းမစီရင်မဲနဲ့လက်စားပြီးစီရင်တယ်လို့ဆိုရင်တော့မမကန်နဲ့လက်ပေးတဲ့သူကိုအနိုင်ပေးတဲ့သဘောမျိုးနဲ့စီရင်တယ်ဆိုရင်တော့အဲ့ဒီသူကိုတတ်အဲ
ไทยสิไข่เนี่ยเลยเปล่าเลยกูก็เลยไอ้เนี่ยเจ็ดท่าเนี่ยก็เลยไทยนี่ไทยบีก็เลยเดี๋ยวสิยาไปสิเนาะคุณน่ะละซ้ำบุกไปเสียเราไม่รู้เรายาวมาเราบ่เนาะเออไอ้ลูกมีลูกเช็ดเนี่ยเช็ดเราเลยจุดดูด้วยสิเช็ดเนี่ยเว้ยสีขาเราโอชูยี่ห้าเพราะเราเลิกเลยเลิกเดี๋ยวสระจุดดูเทตามีนาสีเลยเราจะเปล่าเปล่าเปล่าแต่ลีเลยเว้ยจุดดูคุณสกาโก้
ตะเส้นตะเส้นเนี่ยเว้ยผิดๆนาจ้านี่จ้าอะไรตัวนี่ก็อัตตะเนี่ยลงตัวไปจ้าบ่เนาะอ๋อจ้าบีบี้ย่อสุดะอณีทาမျိုးเลิเนี่ยผิดไม่ตั้วจ้าบ่เนี่ยหลุตะโลပြောออกมาบ่ล่ะอ๋อโอ้ชุบยีอาชี้ขาก็ติ๊ดอ้าได้อีใจลุกขึ้นเลยบาบิโลเลยลุเยอชุบฉาก็ลุเยเตียไปเว้ยอชุบฉากูเว้ยบาบิโลเตียลุกขอล่ะเว้ยเตียสุดะก็ซ่องท้าได้อย่าบ่เตียลุกขอล่ะครับ ซาวทาได้อย่างโหปาลีโหลตกไล่ลงสิเดระต้องมาเลยครับอ่าดระဆိုတဲ့စကားကဓမ္မလို့ဆိုအဆောင်လို့ပဲဒီပြောက်တော့ပါအဲ့တော့ဒရဟိုဒရမဆိုပြီးတော့ပါဠိကလုံးလိုက်တော့စံစစ်ကိရိကနေပါဠိပြောလိုက်တော့ဒရမဆိုပြီးတော့အဲ့ဒရမဆိုတာမဟုတ်ဒါဖြတ်ပြီးတော့ဒရဖြစ်ပြီးတော့အဲ့ဒရဟိုဒရလို့လောက် ไอ้ตระนี่ตัวจุตุปมาเลยเว้ยนอกถ้าขอเสียสกาไม่ရှိတော့ปมาหมู่ปิ้วได้แต่ขะจ้ะเตย่าลูกเตย่าโหเว้ยดาวไฉกกูตาวหมู่ตาปอกไปแล้วเตย่าลูกเพราะเตย่าสุดาอ่ส่องมาเปียอ๋อมาโหมาดูชวยเล็ดสุดดิชวยเล็ดกอกดิกูส่องยาตะโหลမျိုးหลูเอเตย่าสุดาอ่ส่องมาเปียคุณน่ะว่าชี้ขาก็หลุหลอกะกะ လူတို့ဦးနဲ့တို့ရဲ့ဆက်ဆက်ပြီးတော့နေထိုင်တာတွေကြားလာတဲ့ခါကျတော့ဒါတို့ဟာတစုပဲအစုပဲလောကပဲအဲ့ဒီလောကလုံးနဲ့စက်တဲ့ဒုစီကံလုံးခုလိုလာပြီဒီလောကကိုပြည့်ရပြည့်ကြောင်းဖြစ်တဲ့ဖောက်ဖြစ်ကြတဲ့ဟာတွေကလည်းတဘာဝတရားတွေကစီးပြောပြီးတကလားပြတ်ကြတယ်ပြည့်ရဲ့ဒီလောကကြီးပြတ်သွားလိမ့်မယ်အဲ့ဒီလိုလောကကြီးပြတ်သွားရလေအောင်တို့ဒီတဲ့ဒီအဆောက်တွေတော့ဆောက်ထားပါ ตุ๊ดแต่ปะทะพูสราโกโดสอดทาเวตุ๊ดสาบะโกพูสราดิโกอาศัยราดิโกโดสอดทาเวอะอะซาวดิเตียรี่บะเวเอ้อเปียวเมซินเนาะจุตุอะคุขึ้นมาอะซูยะเนี่ยก็หนีไปแล้วอุชุยีดิก็หนีไปแล้วเตียรี่ซีเนี่ยก็เลยด่าเวเปียเอ้อเนี่ยก็ซะบอล่ะครับเปียอ๋อบาตาเตียรี่สราดิก็บาบิโลบอล่ะแล้วสิด่าลิโอเลยเนเน่เสร็จไปแล้วเปียวอ่ะ ကျုပ်တို့ဘာသာတရားတွေပေါ်တာကိုခင့်နဲ့ကြည့်လိုက်လို့ရှိရဲ့အကြာဆုံးအစောဆုံးပေါ်ခဲ့တဲ့ဘာသာတရားဆိုရင်ဟိန္ဒူရှိတယ်ဟိန္ဒူကနေပေါင်း9000နဲ့900လောက်ကပေါ်တယ်လို့သိရတယ်အဲအဲ့ဒီဟိန္ဒူဘဘောကင်ကလေးကဟိန္ဒူတော့မှပေါ်ကြတာကြီးတွေပဲဂျန်နေဘာသာတရားတွေဟာဟိန္ဒူဘဘောကင်တော့ကဘာပေါ်လဲဆိုတော့ရှေးခါဘာသာတရားရောက်ရောက်ပေါ်တာရှိတယ်အဲ့ဒီပေါ်တာအီဂျစ်မှာ อีจิตะไบ้ကိုဖတ်ကြည့်တဲ့အခါမှာอีจิตะไบ้မှာဘာပြောလဲဆိုတော့ဘောဟုတ်ကဟုတ်ကတဲ့ခုနတရားတွေကိုဖြတ်ကြတဲ့သူတွေတရားတွေကိုမစောင့်ကြတဲ့သူတွေတည်ရင်အဲမြေကြီးအောက်ထဲကိုရောက်သွားတယ်လို့သူတို့ဘယ်လိုပြောသိနေကြလဲမြေကြီးအောက်ထဲမှာစားကြလည်းမရှိဘူးတယ်တောက်ကြလည်းမရှိဘူးတယ်အလင်းအောက်ဆိုလို့လဲဘာမှမြင်စရာမရှိဘူးတယ် เอ้อรู้สรเอาไอ้เมียจี้ออกแท้อ่ะอึดแท้จะเสียก้าวเนี่ยอย่าหรอกตรุเปล่ามาป่ะถ้าบาแล้วรู้สิเนาะบาตาเตียะเนี่ยแลอู้หลอกหลุเปล่ามาป่ะมาบาตาเตียะเนี่ยแลอู้หลอกหลุสรว่าบาตาเตียะสรว่าบาพี่รู้บาตาเตียะไอ้หลุမျိုးหลุอ่ะบ่อ่ะรู้สิเนาะหลุเนี่ยอโชฏ่ออโชฏ่ไปหลุเนี่ยอโชฏ่โหหลุฤตัปปะยุ่งเนี่ยปะกะเวโลกะนี่อ่ะตัปปะยุ่งเนี่ยปะกะเวโลกะนี้มาอโชฏ่อ๋อ ဒီအချုပ်ချာကိုထိကြောင်းဖို့ရအာနာကိုလည်းပဲလောကနေပြီးတော့လူတစုစီကိုပေးခဲ့ပြီပေးပေးမယ်လို့လည်းပဲလူတစုဟာဒီအချုပ်ချာကိုနိုင်အောင်မအုပ်ချုပ်နိုင်ဘူးဘာဖြစ်လို့လဲဆိုရင်တော့ဒီလိုမျိုးလို့အချုပ်ချာဖြတ်တဲ့သူကိုဖမ်းမယ်စီးမယ်အဲဒါပေးမယ်အစရှိတဲ့ပြည်လောက်တယ်ဆိုရင်အဲ့ဒီအုပ်ချုပ်တဲ့သူတွေမတိအောင်ကိုရမှာအဲဒါလောက်ကြပြီပေါ့ ไอ้ดิโลกวยามาลุกจักไปหรือโซเรขะจ่าတော့ဟောဘာဖြစ်တယ်လဲလို့ဆိုလို့ရှင်ဒီသူတွေဟာမမိတော့ဘူးမမိရဲ့ဒီအချုပ်ချာကိုမထိနိုင်ဘူးမထိနိုင်လုံးမကမထိနိုင်လာတော့ကြာရင်ပြက်ရကြီးရဲ့ဆိုတဲ့သဘောမျိုးနဲ့လောကကြီးမပြက်ရမပြက်ပြိုးရလေအောင်သူတို့ဒီအချုပ်ချာကိုထိတာနောင်ဘဝဆိုတဲ့ဟာတဲ့သူဒီဘဝကတော့မတိလို့မလို့ဘလို့လိုက်နိုင်ပြီမဲ့ဒီဘဝမှာအလုံးမခံရပြီမဲ့ မင်းတို့ဒီလိုမျိုးလို့သာဒီမာရွဲ့နဲ့အချုပ်ချာဖောက်ဖြက်မှုတွေလူလောကပြည့်စည်ရပြည့်စည်ကြောင်းဖြစ်တဲ့ညတိညပတ်လောကကနေမင်းတို့လုံးပဲဆိုရင်တော့နောက်ဘဝကြရင်တော့မင်းတို့မြေကြီးအောက်ထဲရောက်လိမ့်မယ်
Telo miyo lo shi kaka pa di ke jaro, ta pa ta di apshi doare lo piwa ma, pa pa lo le shi na, tu na buwa di apshi doare, o na buwa sa bo la piwa jaro, e na buwa sa bo lo le, sa bo ga sa tro, na buwa le ka dong dong bo, ye ji au te ma lo ga piwa la, ye ji au te ma, pa shi a le ma di, pa shi a le ma di bo ya, e lo miyo lo shi lo, na ni pa nga dao lao na shi la le ka jaro, he du sa bo la. Hidu sa bola resa, hidu ale bea ni bola resa. Di hidu sure duria, india ma yau labi me. Tegero india ye shia rea, tru yau paga ni biro india tai teu wela re lu biore. O suwia du be, aku rasha du be ru wobia. Rasha re ale lu yuri bia. India re go lu yuri pi te yau paga ni wela. Eri wela ye ne tru. โอ้จ้าจ๋านี่แหละป่าล่ะครับเอ้ยราชาโหลไปโหลแล้วพระญาติยောက်ตาแล้วสิโคอสสรุษิกริบาซะเลยโหลติยาเลยครับเอ้ยกริบาสรุษิเนาะเปียวไปเสร็จเนาะไฮดูริเยอายุสะเนี่ยฉิเนี่ยป่าวล่ะเอ้ยโหลမျိုးโหลสรุษิเนาะคุณน่ะดิอีจิปต์โนเนี่ยคันนีนีเวโหลติโหลเปียวมาป่าวเปียเนาะเอ้ยโหลเอ้ยไฮดูริยาหนีไปเนาะตรุอ่ะ ตรุเลยเวไฮดูริยาบาลุเลยสิเนาะลูริตัดดาโกบ่พอกแค่สิจิบ่ตัดเดเลยโหลงานမျိုးเนี่ยลูริพอกแค่ดาမျိုးบ่ลุเสิจิบ่โคเลยเลยโหลงานမျိုးเนี่ยลูล็อกกะโกพอกแค่ดาမျိုးบ่ลุเสิจิบ่บ่ลุเสิจิบ่แม้นลูกูโกไดตัดฉินเนี่ยสิทธิ์กูโกไดก็โคจินเนี่ยสิทธิ์กูทิ้งหย่าล่ะบ่ลุเออบ่ลุเลยสิเนาะตัดเดเลยโหลกะลูเวเปียตะบาวะเว พอสรู้ว่าสิทธิ์เนี่ยหนีได้ตัวสิทธิ์เนี่ยหนีได้ตัวสิทธิ์กูถี่แก่เอาสิทธิ์กูนาจี้ตัวเอาลุเตะตัวဆိုလို့ရှိရင်အဲ့နာကြီးအောင်လုတ်တဲ့သူကိုအလုတ်ခံရတဲ့သူကပြန်ပြီးတော့ဒါတုတ်ပြန်တတ်ဖြတ်တာမျိုးလုတ်မြဲပဲဗျဒါတဘာဝပဲလို့ပြောကြတယ်ဟုတ်တော့အဲ့တတ်တာကတဘာဝဆိုတော့အဲ့ဒီတဘာဝကိုလုံးမလွတ်စားနိုင်ဘူးခိုးတာကလည်းတဘာဝ ကာမမေတုံတွေကိုမထိန်ဖြစ်နေကျူတာကလည်းပဲတဘာဝပဲ။အဲဒီတဘာဝဖြစ်နေတော့ဒါတွေကိုမနိုင်ဘူး။မနိုင်တော့သူတို့လည်းပဲဒါမလုတ်ကောင်းဘူးမလုတ်တည်ဘူး။ဒါတွေကလူရဲ့အချုပ်ချာဆိုတာသူတို့သိတယ်။လူရဲ့အချုပ်ချာဆိုတာသူတို့သိတယ်အတွက်ဒီအချုပ်ချာကိုငါတို့ဘယ်လိုလုပ်နိုင်အောင်ထိန်ရပါမလဲ။သူများကိုထိန်နေဆိုတာကတော့ကိုယ့်အနေအပြစ်ဘက်ကနေဖမ်းရတာဖြစ်တဲ့အတွက်အကျူးလို့နေသူကိုဖမ
ตะลุซวยไส้กูถ้าอถุยฤดอติเปฤดอตองดอเยเมฤดีหลุตุฤดอยาฤไม่มาฤติเดหาฤโอบะยอกถ้าอายุกูถ้าอติตะคู่ล้วยถ่าไหลติอายุเนี่ยตะเกเรซิกผาจิไหลลุชิติเปงก็เลยติเปงบ่ผู้ติเดละบะปะทุยอวอฤดอวายอสะชิฤแท้ตมาวาฤเว တော့တော်လဲတော့တော့ပေါ့ဘူးတိရိစ္ဆာလေးတိရိစ္ဆာပေါ့ဘူးလူတူလဲလူတူပေါ့ဘူးလို့ဆိုပြီးတော့အဲ့လိုတတ်တဘာဝတွေပဲဆိုပြီးတကလားသူတို့ကနေပြီးတော့ကြည်ကြတော့လူကြည့်ရေလူမြင်မြင်မှာဖြစ်ပြီပဲလို့လည်းပဲလူရေအဲ့ဒီအစိတ်အပိုင်းဖြစ်တဲ့တတ်တဘာဝတွေကြည့်ရေလူမမြင်တော့လူမမြင်တော့ရေလူမမြင်တော့လို့ရှိရေဒီလူပေါ်မှာမုန်းတာလဲမလားဘူးချစ်တာလဲမလားဘူးဆွဲတာလဲမလားဘူးတွေ့တာလဲမလားဘ
sini duit lah bom ya. Terus siaraau, beba siara lelu terus tamawau siaraau. Tamawau siara kerja hidup dia, oh terus jenya bi bom bema supi. Elu ni elu lo dia tua, bagaun mu silau, kure sam silau, tade sam silau, lain esalam silau. Ah, betul betul ini je ni soalnya, mesti lawu lu sura. Era ini terus lobby navy lu sura kacar. Oh, terus piemal, terus biar lu biar. Eh piemal lu biar le kacar. Oh, eh duri ada, di piemal ya ni biro, duri gua di jabe navy. Ubat ni shadow baru sura di jani net kare. Ye biro apa? Macam ni ye apa terus? Kau tak nak ye biru, macam ni we di jambi lah, saru biru lor, itu boleh buat apa siwa. Eh lu ni di jara, terus
อุปนิชฌานุสาระเนี่ยจารย์เจ้าบ่มีอาสาสิได้ท้อสิได้แต่เวทาจารย์นุสาระเนี่ยเจ้าบ่มีอาสาสิได้บ่สิได้เอ้าบาเลยรู้สิเลยสิขอพาตาเตียปอล่ะมาๆๆเอ้ยบาตาเตียปอล่ะတော့ခါကျတော့เอ้ยบาตาเตียရဲ့အဆိုးဆုံးပါကိုလည်းပဲကြီးညိုကြတာပေါ့လေးစားကြတာပေါ့သူတို့ကတကယ်ပဲတို့လိုတို့ကိုတကယ်လို့တိုက်ခိုက်လာရဲ့ပြန်မတိုက်ခိုက်ချင်ဘူးလို့သူတို့မရှိဘူး တို့ဖိနေလာရဲ့ပြန်ဖိနေချင်တယ်ဆိုတာတို့မရှိဘူးသူတို့သူတော်စင်တော်ပါတို့ကပြေတို့လာပြီးတကလားတင်းတင်းလေးလာထည့်ရဲ့တို့ကလည်းမီးရတဲ့ထပွင့်တာအဲ့တော့တို့ကတော့လူညံ့မယ်ရှိသေးတယ်အဲ့တော့တို့လည်းတို့လိုတော်လာအောင်တဆွေတော့တို့ကိုကိုရမှာပဲဆိုတော့ပြောမျိုးနဲ့ဟောကိုကိုကနဲ့ကိုကိုသူကြီးဆိုတာဖြစ်လာရောလို့ပြောကြသူပေါ့ဗျာနော်ဒါအိန္ဒိယတိုက်မှာအဲ့ဒါလိုဖြစ်လာတယ်လို့ဟိုအာရေဗျ
ตรุเลยเว้ยตุ้ยจาขอจาเปาะจามีญาเย็นน่ะหนีพี่รอบ่สิทธิ์ดิไอ้ปอกตาสิทธิ์ดิไอ้ปอกตัวได้ขาจาတော့พญาทခင်ကိုမြင်တယ်ဆိုပြီးတော့သူတို့လည်းပဲသူတို့ပြောလဲพญาทခင်ကတော့ဘာဖြစ်မယ်ဆိုတာမသိဘူးဗျာဒါပေမဲ့လို့လဲနောက်တူနောက်တူတွေကတော့ဆက်ဆက်ပြီးတော့พญาทခင်ကိုတိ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 လာတာတော့ဒီနေ့တိနေတယ်พญาทခင်အတိမျိုးစီထီတော့ရောက်သွားရောလို့သူတို့ပြောမှာပေါ့เนาะ ไอ้ดาบาดาเนี่ยอะไรบอกล่ะครับเนี่ยไอ้ดูเนี่ยเว้ยดาบุสเลอะไรแต่ขาทับบีบอคริยาอะไรแต่ขาทับบีบอบ่เนี่ยเปล่าเว้ยสิหลูนี่ก็คุณน่ะโลกกูไม่ติดหรอกบาติเลยเลยสุเนาะกูตึกจีอู้บูบีอลีทาอะไรก็บาตะยี้ก้าวสอนนี่ผิดไปเลยคุณน่ะไอ้ดูตัวเลยไอ้ดูเนี่ยก้าวสอนนี่ตะแกจีญูลောက်เนี่ยตะแกลีซาลောက်เนี่ย ကိုယ်အနေနဲ့ကိုကပြောစို့တာမန်လူဟုတ်ဗျတတ်ဆရာရှေ့တာပဲခိုးဆရာရှေ့ခိုးမဲ့လေးဆရာရှင်လဲလိမ့်မယ်တတ်ဆရာတွေခိုးဆရာတွေလေးဆရာတွေမရှိသေးဘူးဆိုရင်တို့ရိုးသားသားနေမယ်အမလာသေးခင်လိမ့်နေဟိုလုံးနေတာပေါ့ဗျာမှန်ပါဗျာအဲ့အဲ့လိုလုံးနေတဲ့သူမျိုးကတော့မထုတ်စီဘူးသူတို့ပြောရမှာပေါ့နော်ဒါလူတိုင်းတည်းကလူတိုင်းပေါ့လူတိုင်းကတတ်ဆရာမရှိတော့မတတ်ပါဘူးခိုးဆရာမရှိလို
哎，好宝贵的呀！咯，虽然我到嘛六号上班哟，见你的，是不咯？哎，宝贵的我理他了，是咯？老家我，这个季啊，买过萝卜耶，老家也见我撇的，啊，悄悄我都不低头，悄悄我来六大里，说了那个他老家西我木，我都上小娃了，是吧？我都来六大里，旁边都上小娃了，那是。Eri bogo yire a do ta ma ta ke lo. Era le imadang go piu se bi imadang go kao mia de dwe do sao shao la pi te lo ho ti to hayo. Hei du li mo bia. Era da te ka kuna roa a ri bia re a hi buru ri a le be. Pia te ke nga go we a do ho de lo bio lo. Pi nya che te to ke a. Pari bulo a u pari bulo a u. Pe no nga lo pa zen ta la ne. Eri lo bio lo pi to. Tru a.ตรุพยาธิเทศีเวตรุยောက်ตายอฮินดูอะแลเวเอลเวตรุพยาธิเทศีโอเวตรุยောက်ตายอไอ้ตรุพยาธิเทศียောက်ตายไล่ตาเนโลกเปี่ยวไปโลกโอไม่ติดหรอตะเกรอโกเลโลกเวโกเลลูเรเยซูเตียาเตโกนีเนียราแลอมันเวโกอะแลลูโลกยีโกเยซูปิゅเนียราแลอมันเวดาเมเอริอติไม่ชิรอเอริอติไม่ชิรอเวเนโกพยาธิเทศกาเนปิรอโกโอฉะปีลุกูซ่าได้ต่อได้ไว้ได้แชร์ได้ดูดูทีโลเมียนล่ะพี่ไอ้โลเมียนรู้สึกว่าตรุอ่ะโลกอ่ะไปเห็นเนาะแหละบาบิโลเลยรู้สึกว่าคนดูเนี่ยตบาวะกูอสาบุญเนี่ยตัวตาล้วนเนี่ยตัวจิตท่าล่ะสรอกตาบันดูเนี่ยอดีตแท้ตาล้วนนี่แหละอจิตชื่อได้ตัวนี้สรอกตรุเว้ยอเมียนยောက်ดอกอ่ะบ่เนาะแต่เจ้าโลกเปี่ยวတယ်လို့သူပြောออกมาบ่เนาะเอ๊ะไอ้ดูโลกเปี่ยวตานี่อ่ะแหละอခုนิดนี่ก็เลยเว้ยต้องฉีบิหลอกที่จ้าล่ะพี่ဖြစ်တယ်အတွက်ကျွတ်တော့ဒီလောကကိုတခုတ်တရတဲ့ဖော်ပေးနေရတာဖြစ်ပါတယ်လို့သူတို့ပြောရမှာပေါ့เนาะဒီထဲမှာကျွတ်တို့ရဲ့ဗုဒ္ဓဘုရားအဲ့ထဲမှာပါလာပြတော့ဟုတ်တော့မယ်ကျွတ်တို့ရဲ့ဗုဒ္ဓဘုရားကတော့သူလဲကျင့်တယ်သူကကျင့်တာကတော့အပ္ပဒံသူလဲပဲရိုးတာတယ်လို့ပြောရမှာပေါ့ရိုးတာတယ်လို့ဆိုတာသူတာပံဒီတိုင်းပြည်ရဲ့အချုပ်အခြာကိုထိကျောင်းရတယ်
มาတော့အချုပ်ချတွေကတော့နည်းနည်းခြားသွားပြီပေါ့နော်လူလောကရဲ့အချုပ်ချတိုင်းပြည်ရဲ့အချုပ်ချအင်းရရဲ့အချုပ်ချရရွာရဲ့အချုပ်ချဒါတွေရှိတယ်လေတော့ခလုံးကဒါပြောလို့ဒီရရွာနေရင်ဒီရရွာရဲ့စီကံကလနာဆိုတာရှိမှာပဲအမှန်အဲ့ဒီစီကံကလနာဟာဒီရွာရဲ့အချုပ်ချပဲဒီအိမ်မှာနေတယ်နော်ဒီအိမ်ရဲ့စီကံကလနာဆိုတာလည်းရှိမှာပဲဒီအိမ်ရဲ့စီကံကလနာဟာဒီအိမ်ရဲ့အချုပ်ချပဲ ဒီတိုင်းပြည်မှာနေတယ်နော်ဒီတိုင်းပြည်ရဲ့စီကံကလနာဆိုတာလည်းရှိမှာပဲအဲ့ဒီစီကံကလနာဟာဒီတိုင်းပြည်ရဲ့အချုပ်ချပဲဒါလူသားရဲ့အချုပ်ချမဟုတ်သေးဘူးလူသားရဲ့အချုပ်ချကတော့လူအလုံးရဲ့ဒုဒ္ဒတုဆက်ဆက်မှုရဲ့ဒါအချုပ်ချဖြစ်တဲ့စီကံကလနာပေါ့နော်အဲခုနကတော့တိုင်းပြည်ရဲ့အချုပ်ချဆိုတာကတော့ဒေသတစ်ခုအတွင်းထဲမှာနေကြတဲ့သူလေးတွေကဒီဒေသရဲ့ရာသီဥတုတို့ အဲအစအစအခြေအနေတွေပေါ်မှာမှီပြီးတကလားဒါရေပြေအနေထားတော့ဒါတွေပေါ်မှာမှီပြီးတော့တို့တပါတော့လောက်ကြမယ်ဘာတော့မလောက်ကြဘူးလို့ဆိုတာမျိုးလို့တိုင်းပြည်ကနေပြီးတော့ဒီတိုင်းပြည်ကလေးထဲမှာဒီဒေသကလေးထဲမှာနေနေတဲ့သူတွေရဲ့တတ်မှတ်ချက်ဟာတိုင်းပြည်ရဲ့အချုပ်ချပေါ့နော်တိုင်းပြည်ရဲ့အချုပ်ချဆိုတာကတော့ဒါလူတွေကလှုပ်ထားတာဖြစ်တဲ့အတိုင်းပဲသူ့ဒေသရဲ့အပြောင်းအလဲတွေကလည်းရှိနေ
kuna luda ye chocha, luda alo ye chocha ga ro, tua ro, tida le ko ro, chazi mishi ro, kala le chazi mishi ro, edo lo miolo pide tue ti chocha ro, luda chocha ro, ma biang le wulo tu biang jalo, edo yi chei ma, kuna tida ye chocha le ma, luda ye chocha ro, ba mie me, luda ye chocha ba mie su ro. เออบ่ได้พยาผิดแม้ตึกตะถ่าอ่ะตูอ่าไอ้สิเบี้ยผิดเนี่ยตูอ่าแต่เสร็จชอบดิผิดเลยคําตูได้เบี้ยกูตูอุชุอ่ะล่ะโอ้ไอ้เฉยมาตูได้เบี้ยเนี่ยเตยทุ่งนี่ตูสิยောက်ๆล่ะมาบ่ดอดอไม่เบี้ยเลยเตยทุ่งนี่บ่จี้มาเลยเตยทุ่งนี่บ่เออมีบ้านเนี่ยตาตะบี้เนี่ยผิดเด้เออญีโกบ่าวนมาจีนผิดเด้เตียวเนี่ยเตียวตาจาเลยแพ้จาเลยโคจาเลยลูจาเลยอสัชสิเตยทุ่งเนี่ยออดิบี้ล่ะสิเนาะปี้มาบ่ เอาเดี๋ยวไม่ปีได้หาสิเนาะตู้สิยောက်ล่ะสิเตยท้อก็ตรอแน่ๆดิยောက်ล่ะมาบ่แน่ๆดิยောက်ล่ะแล้วตู้ซุบแผ่ไล่ตาแลตะเกยจ้ะรอดีตูนี่ก็นอกจ้ะรอแลเปลี่ยนพี่รอบ่ลุกฮู้โหลบ่เปล่าบ่เปล่าหน่อยลุกจ้ะล่ะเว้ยรู้สรอกฮ่างาซุบแผ่ตาแลไม่ปีว่ะล่ะบ่ตะเกยลูนี่ตีบ่ต้อไหนมาล่ะบ่หุเตลูอโจฉาโกลูเยอาตายะท่าได้ตัวนี่พี่รอ ထိတ်ကွတ်တာလေးလောက်တည်းတော့မလုံလောက်ဘူးလို့ဆိုတာဒါပေါ်လွင်တာပေါ့ဗျာနော်ရှေးကလည်းမလုံလောက်ဘူးဆိုပြီးတော့အီဂျစ်တွေကမြေကြီးအောက်ထဲမှာနောက်ဘွားကြပင်ခံမှာလို့ပြောတဲ့ဘာသာတရားတော့ဟိန္ဒူတွေရဲ့ဘာသာတရားဟိဘရူးတွေရဲ့ဘာသာတရားအဲ့လိုဘာသာတရားတွေကပြောမစွေတော့လူသားရဲ့အချုပ်ချာကိုထိတ်ကွတ်ဖို့ရတယ်သူတို့လုံးကြတာပဲလုံးကြရင်လုံးကြရင်ကနေပါလူသားရဲ့အချုပ်ချာကိုထိတ်ကွတ်
ตัวเนี่ยนี่ทําမျိုးสิกูยောက်ตัวได้หลุบ่มาบ่เปียเนาะครับๆไอ้တော့ตะพี่ตัวเนเนวีวะเลยเออไอ้รู้สึกอ๋อตาบ่ได้มีตัวอยู่บ่เนาะดีบาตาเตียรี่นอกไปยောက်อยู่รู้บุญดาพยาอภิเมยตึกตะทาก็บ่เลิกรู้สึกอ๋อไอ้หลุบ่รู้ตุติมายောက်ล่ะแต่เตยทุ่งนี่กูตูเพ็ดตาบ่เป็ดกูไม่เป็ดตาโอ้ตีปีกะล่ะดีไดก็တော့ ลุลกะอมันเตยะบ่ฮู้งาทุบแผ่ตาเลยอะมันเอลุลกะเนี่ยอมันเตยะบ่ฮู้ดาဖြစ်တယ်အတွက်ลุลกะရဲ့အမှန်တရားဆိုတာဘသူစီမှာရှိမှာတော့ဘသူဘယ်တိုင်းဒီမှာမှာမရှိဘူးဒါလို့ဆိုရင်ลุลกะရဲ့အမှန်တရားကိုရှာရမယ်ရှာရမယ်ဆိုပြီးတော့သူတောထွက်ပြီးတော့တရားရှာတာပဲဗျအဲ့ဒါလို့တရားရှာတော့6နှစ်တိုင်တိုင်တဘာဝတွေထဲမှာပွင့်နောက်6ချပ်ပြီးအခုလုံးကြည်တာပေါ့ဗျာ เดบานีที่หลุยอกได้เฉยที่ตองบ่ตู่ดีเตียบ่ปอกฮู้บ่เปียเอ้อซุโลบ่ปอกได้ขาจ่อเอดีตบาวะแท้มาတော့เตียไม่ရှိဘူးဆိုပြီးတော့คุณน่ะတော့ตมุติဖြစ်တယ်ตามันที่โนนั้นโนตาโนเมียโนကိုတကယ်ลุลกะရဲ့ตาอุกกะပဲเนาะအမြင့်ဆုံးပဲမှန်ပါဘူးဒီအမြင့်ဆုံးစည်းစိမ်ကိုသူစွန့်ပစ်ထားခဲ့တယ်ဒီတရားရှာတဲ့လုပ်ငန်းเนี่ยလဲတယ်ပေါ့ဗျာမှန်ပါเออတရားရှာတဲ့လုပ်ငန်းကိုလည်းအခုဒုတိယတစ်ချိန
ပြောစွနတော့သမုဒ္ဓိလဲဆွတ်နေတဘာဝဖြစ်တဲ့ပရမတ်လဲဆွတ်နေလို့ပြောကြလို့မှန်ပါသိကိုအဲ့ဒါသဘောပေါက်တင်တာဗျာကျွတ်တို့ရဲ့အခုစကားနာကြားနေကြတဲ့သူတွေဆိုရင်သိသဘောပေါက်ကြပါတော့လို့ဘယ်လိုပြောရမှာပေါ့နော်မှန်ပါဗျာပရမတ်ကိုတဘာဝကိုတရားလုံးမိတာဟာတော့ဖြင့်ကျွတ်တို့ဘုရားဗျာတကယ်ကိုကိုတင်ငန်းစာပြသွားတယ်ဘုရားပဲဗျာတော့တဘာဝတရားလုံးမိတာရဲ့မားချက်ကြီးဟာတော့ဖြင့် လုံးဝတာသူကြောက်ခိုင်းနေတယ်ကြောက်ခိုင်းလို့သူတဘာဝလဲဆိုပြီးသမုဒ္ဓိလဲဆိုပြီးဆိုပြီးလို့ဆိုရဲခါကြတော့သူဘာမှမရှိဘူးလို့ဆိုရတဲ့အနေအထားမျိုးတော့သူရောက်တာပေါ့မှန်ပါရောက်တာမှဘလောက်ထိရောက်တယ်လဲလို့ဆိုတော့သူ့ကိုပြုစုလုံကျွေးနေကြတဲ့သူတွေကတော့ပါတနေ့ဆုံးကပြန်လာတော့เจ้าမှာမရှိကြတော့ဘူးကဲမှန်ပါသူ့သွတ်သွားတယ်မှန်ပါကဲဗျာသူ့လုံကျွေးနေတဲ့သူတွေကတော့သူ့သွတ်သွားပြီဆိ
ตากูมาบ่มีสิอูโลทินจินเสียอีเว้บ่สิอ้าเงเสียอีเว้บ่เงเล้ตะเกเงเก้เลยบอกว่าเว้ถ้าเงเสียบ่พูสุบิ๊ดตุเปียนเสียเลยตุเปียนเสียราก็บ่าเนเสียมาโดนโลสร้าจุลวะนี่บิ๊ดอะคูตะมะเนเลยอตะมะนี่ช่องบิ๊ดเปลี่ยนบิ๊ดจี้โลตี้ยาเลยอย่าบาเปียตะเกเจ้าတော့ตูเยฮะหลูตาด้วยอำนเตียากูงาชา ไอ้ยุ่งจีเจ้าฮอลลี่เมียจีตาช่วยตัวจริงช่วยตัวอย่างไหมน้ากูเลยอ่ะเนี่ยพี่รอดีลูกตาเนี่ยลูกตาอำมันเดียร์ชาเร่ลงอ่ะรอไปช่วยเสียอู้ดีลูกมีลูกตุกตุกเปลี่ยนไล่เดียขัดจ้ารอเมียจีก็ตัดติดดีบีดกันละไอ้ตัวอำมันเดียร์ชาเว็บบู้ใครมาเย็ดไล่เขาอู้ยาไอ้กาจ้ารอมาตัววันเลต้าตัวรับบอลน้องสิ่งเดียร์จ้าไม่ได้เลยเปลี่ยนเจ็ดล่ะเลยจีบ ไอ้เสด็จเจ้าเนี่ยดิเปลี่ยนแต่ลาได้ไปเล่าย้อนเดียขัดจังมาตัวส่วนท่าละเลยเว้ยตัวบุรีเลยส่วนท่าบีตัวบ่าวบารมีเลยส่วนท่าบีอยู่สุดเลยขัดจ้ารอตัวบาปีเลยส่วนเนาะลูกบู้เว้ยลูกเว้ยตัวนี้เนาะลูกตามันเลี้ยงเนี่ยบีพอละลูกตามันเลี้ยงเนี่ยเฉยจ้ารอแต่เขาเนี่ยรู้กูกูได้เนี่ยทำอยู่เนี่ยเสียดายบีจีจ้าเลยตัวเบี้ยวไหม ลูกกูได้เลี้ยงพี่ลาบีลูกสุดเลยขัดจ้ารอตัวไม่ยาลาลาเลียพามาอย่าลาตุ้งเนื้อว่าตัวเป็นเล็บเหล่าเป็นไอ้ตาดีเลยอยู่เหรอว่าตัวพากินเลี้ยงตัวได้ขมาตัวเลี้ยงตัวอยู่ตัวเดียวที่นี่ยาเลียที่ยี่มาติดทับีพากินเลี้ยงหน้าหัวตัวงี้นี่จ้าอย่างนี้เดียวไม่นี่จ้าเลยด้วยเลี้ยงตัวบีเลยขัดจ้าเนื้อสักขาเลยมาแล้วได้ท่า ตู้พี่อาทิตย์ไปรอชิมองกับลูกพี่เด้อลูกสุดเลยเจ้าหมูตู้ช่อจ่าชี้จ่าชี้จ่าเลยเขาตู้เงี้ยเดี๋ยวว่าเปลี่ยนเบี้ยวเปล่าเขาไม่ยากหรอกไม่ยากหรอตัวคู่คู่สิ่งเดียวเนี่ยเปลี่ยนบีด้วยถ้าสาเรบาราพอกันหรอตาจุดด้วยเดม้าเขาเสี่ยวบีจิลุยาเลยยาตู้ตู้มาตบุรีสิ่งเดียวไม่ชีรอู้ตู้มาบรมบัณฑิตสิ่งเดียวเลยไม่ชีรอู้ ที่ตัวเดียร์เนี่ยกูจะขังไล่ไปลูกสาวตู้ด่าด่าลูกไปลูกสาวจะดูดีอะพอต่อไอ้รบาร์บี้เดินลงลูกสาวเขาจะรอโอ้ดีใจเดาท่ากูตู้พากินยาเนี่ยพี่รอนาตาลีเขาเลยด่าลูกตู้ชิมงกุลูเลี้ยวเดาพอด่าวมาชิโคเรลูกพี่ว่าละพอต่อชิมงนาหูวันเดน่าลูกเลยพี่ว่าละชิโคราหูเลยวันเดน่าลูกพี่ว่า ชิคุระเนี่ยชิมอนาดูดูว่าเป็นเจ้าเนี่ยชิมอนาเลยเว้ยชิคุระมาเว้ยเปล่าไอ้ลูกมีเล่นเนี่ยชิคุมาเนี่ยพูดเนี่ยเจ้าเนี่ยที่เอาเล่ามาชิคุระเลยลูกเขาบอกเป็นเจ้าเนี่ยเว้ยฮะเบียร์เราโดนไล่ด่าว่าเบียร์บาปีเลยเนี่ยบาปีเลยเนี่ยเปล่าเลยเว้ยด่าเลยเว้ยชิคุระมาเว้ยลูกตุลูกเบียร์มาบอกเนาะไอ้เราไอ้ลูกมีลูกตู้พากินเนี่ยบาปีลูกงาชิคุระเก่งเลยลูกโอ้งาบังงูรู้บ่บ่เขาบี บางคนรู้บ่รู้สระพี่รู้ทั้งตาบีบางทีลูกงาบางคนทำอะไรเนาะเราแทบแทบไม่รู้ไม่กูจะคุยแต่เด็กบางทีลูกบางคนทำอะไรรู้สระก็มันแต่ตาบ่อ๋อแต่งาเสียไม่สู้ลูกบางคนทำบ่พี่อะไรรวยรวยแต่ลูกพี่อะไรด่าลีรู้อะไรสู้ยังงูมาบ่บางคนรู้สิเนาะเสียไม่สู้ลูกบ่เขาพี่เสียไม่สู้ลูกบ่แต่งาบ่รู้เสียไม่สู้ลูกบ่ลี ที่พี่ท่านพี่น้องท่านไม่ควรจะคุยแบบนี้ท่านพี่น้องบางทีเราไม่งานงานเนี่ยเสียไม่สู้เราอะไรอ๋อไม่ใช่ลูกบ่
เสียเลยซุบมาบ่รู้อ่ะมามาอ๋อไม่เสียรู้บ่รู้ผิดแท้ตาเปียถ้ารู้ๆผิดแท้ตาเนาะมามาเปียรู้ว่าดีรู้ไว้ผิดแท้อ่ะเว้ยไอ้တော့บ่รู้งาไม่เสียน่ะแกตู่อ๋อไม่ชันตาหูรู้บ่บ่อ๋อถ้าแล้วผิดแท้ตาเปียเนาะถ้ารู้ๆผิดแท้ตาเว้ยเสียเลยเสียเลยสรุปชันตาหูถอดไปมาเสียอ่ะล่ะเปียอะกูတော့ชันตากูไม่คันซ้าหูเยเสียเลยตู่ไม่ติด ดาเนี่ยงามาจันตาบูล่ะง่าโหไอ้กระดิบาริเนี่ยกอซ้อริเนี่ยตะคาเรป่วยยาริเนี่ยถุยตึกไปทาบาเลยงาบ่บ่มาตีดะตีดะบ่หมอบเว้ยงาบาริจันตาเลยจันตาขันษาผู้อ่ะมาเลยพออ๋อดูไอ้หลูမျိုးหลูโหปอกเปบ้าจอกไก่ใหญ่ตาหลูไก่สุดะหาမျိုးหลูมามาโหลูหลูด้วยโหจองเปล่าล่ะอ๋อมามาเปียถ้าหลูหลูด้วยล่ะไอ้เนี่ยนี่มาตัวตะวอปอกตัวล่ะเบลูตะวอปอกตัวเลยสุดะอ๋อหลูสุดะ อมุฤเวอมุฤเนี่ยเสียนด้านนี่ได้ผิดอ่ะจี้เว้ยพ่อเอ้อล่ะนี่ไปดึกล่ะคุณอวิชชาปิสยาติขายาติขาระปิสยาวิญญาณนั้นสุดะปริสัตตุโมปะโกตูหยอดตัวล่ะครับเนี่ยอ่ามาปริสัตตุโมปะหยอดตัวได้ขาจ้ะรอกะเนี่ยผิดเสร็จโตเปลี่ยนออกล่ะบ่ถ้าหลูโลเปลี่ยนน่ะเอ้อตูไอ้ปริสัตตุโมปะป้องยาอ่ะนี่ไปแล้วบาเปลี่ยนตัวเลยสิเนาะ อ๋อหลูฤาดุขข์เลยตีบาเลยมาติเลยแม้ไอ้ดุขข์ลุออกတော့မလုံးနိုင်ကြဘူးဟောဒုက္ခတိတယ်ဒုက္ခလွတ်အောင်မလုပ်နိုင်ကြဘူးแกမတရားတာလည်းတိတယ်ဒါမတရားဘူးလို့အဲ့မတရားကိုမရှောင်နိုင်ကြဘူးမှန်ပါနောက်တစ်ခါဒုက္ခလွတ်မြောက်တာကိုလည်းသူတိတယ်ဒါပေမဲ့သူ့ကိုယ်သူဒုက္ခလွတ်မြောက်အောင်လူတွေမလုပ်နိုင်ဘူး แต่ค่ะดุขะล้มหยอดจองผิดเตยาเด้สร้าไปโลณีเด้ไถเนี่ยเปล่าเลยสร้าลุเด้ไก่เนี่ยหาเปล่าล่ะสร้าตีเด้ถ้าหลูฤาตีจ้ะถ้าตูตีราก็เปล่าล่ะพ่อฟูหลูฤาตีจ้ะราก็ตูก็หนีไปแล้วถ้าด้วยขอจีราบ่เนาะเตยาน่ะแหละตีเด้หลูฤาถ้าลุอติเว้ยมะเตยาน่ะแหละตีเด้ถ้าฤาตีนี่แหละตีเว้ย ไอ้เตย่าราโหตีไปมั้ยไอ้เตย่าราตรุยอมบ่ลงได้มะเตย่าราตีไปมั้ยไอ้มะเตย่าราโหตรุช่องตาโหตรุบ่ลงได้สรุปแล้วเตย่าสรว่าหลูก็ช่องมาโหเปียบ่รู้สรุอภเผ่ซีเนี่ยเนี่ยสรมะเตย่าเอาลงโลชิยหลูอภเผ่ซีเป็ดมาเตย่าราโหลงเองหลูอภเผ่ซีอ่ะถ้าก้าวมาไอ้หลูตีไปมั้ยโหลแล้วเว้ยกฤษะไอ้มะเตย่ารุเตย่ารุเนี่ยกฤษะฤาโหไม่ช่องยัดได้ เตย่าเยช่องยะแม้กฤษะโหไม่ช่องยัดได้บุมะเตย่าเยช่องยะแม้ลุโซเรตูกฤษะโหละเวตูบ่ลงได้บุดุขะโหล้วเหมี่ยวฉินเดดุขะโหล้วเหมี่ยวฉินไปแม้ลุละเวดุขะล้วเหมี่ยวออตรุบ่ลงได้บุดุขะโหตีเดดุขะล้วเหมี่ยวบ่ลงได้บุดุขะล้วเหมี่ยวตาโกตรุโลจินเดดุขะล้วเหมี่ยวตาสีโกตรุโกตรุยอกบ่ลงได้ไอ้รออ๋อ ที่เฉ็ดเลี้ยงแจกกาเตย่าเยมะเตย่าเยเปล่าไม่สนอภิชิตาเยอภิลุตตาเยหลุโซเรอเฉ็ดเลี้ยงแจกบ่เนาะอภิลุตตาก็นิโรธติสสาหลุจุตุพยาฮ้อมาอืมเออภิชิตาก็တော့ดุขติสสาหลุจุตุพยาฮ้อมาอืมเออมะเตย่าราก็တော့ตมุริยติสสาหลุฮ้อมาเตย่าราก็တော့เมฆติสสาหลุฮ้อมาอืมเมฆติสสาเยตมุริยติสสาเยดุขติสสาเยนิโรธติสสาเยโซเรอริยติสสาเลี้ยงแจกหลุล่ะ ตัวอริยะติสสาเลี้ยงแจกหลุเปล่าบ่รู้อริยะติสสาเลี้ยงแจกหลุเปล่าถ้าหลุได้ติได้อย่างบ่รู้มาๆโหโยโยติยี้เว้ยบ่ครับโยโยอ่ำหนี้เว้ยบ่ดีอ่ำมาเพียงโยโยอ่ำหนี้เว้ยสุบิ๊ดดาโหอริยะติสสาหลุดีอริยะติสสาโหตัวก็หนีไปแล้วเตย่าเด๋หลุสุดะหาช่องไหนอ๋อตูนีลาผ่อไปมามาเตย่ารู้หลุสุดะช่องไหนอ๋อตูนีลาผ่อไปมา ดุขะผิดเด๋สุดะหาโกติงงั้นสาอยู่ไหนอ๋อโหนีลาผ่อไปมาดุขะลွတ်ตาโกเสี่ยวออกโกตูผ่อไปมาบ่นีลาผ่อไปมาบ่เอ้อจุโลพุทธะพะยาอ่ะพะยาผิดเด๋สุดะดีอริยะติสสา4แจ่เยกฤษะ4แจ่โกตูส่งยัดไหนน่ะเว้ยมามาครับไอ้กฤษะ4แจ่ส่งยัดไหนโหลกฤษะปี้เด๋สุดะ4แจ่ก็เลยเป็นกตะ4แจ่บ่ครับมามาครับไอ้กฤษะ4แจ่ยောက်ตาหา เตย่าย่าล่ะพะยาผิดตาเว้ยเปียต่อเอ้อจุโลตฤาเตย่าย่าเลยเตย่าย่าเลยสว่าบ่าลุออกบ่าเลยสุดา
ลูกเจ้าจ่าฤตัตมัฏฐาราโกดีเจ้าจ่าฤอไตเจ้าตัวนี่ไล่หน่าแน่มาบ่ไล่หน่ารามากูว่าฤไล่หน่ารามบ่เสิกก็เลยไล่ตากูลงกูเสียยอตะกูลงไล่หน่าแน่ครับบ่เนาะเอ้ไอ้หลูမျိုးหลูเผี่ยวตูนีลันชาแก่ตูตาพยาธิเนี่ยป่วยแก่ล่ะบ่เนาะเอ้ป่วยแก่ไปมั้ยหลูเลยเวตูคิดกะคุณน่ะโลกกูไม่ตีเนี่ยจ้ะปูเปียอืมดาแล้วเปล่ามาเว ยุคนี้อาบนาชามันจูเปล่าไล่เดะหลุมาไม่ว่าเนี่ยเค้าเจ้าหลุเลยเว้ยพี่ๆพี่แล้วหน้าเนี่ยหน้าถอดจูอ่ะจุตุพยาตองโลกอูยุคนี้ตีตั้วไม่ปู่ไม่ရှိหลุเปล่าขึ้นเลยยาล่ะหุบเนาะครับพระภิกษุทั้งสิ้นเนาะเปล่าอ่ะเราอานาเสียอีบ่เนาะกูพยากูเปล่าอ่ะล่ะสรุปว่าอ้าวพุ่นนี่อ่ะหลุตาจีลุกขึ้นน่ะเว้ยพุ่นนี่จะมาตีอ่ะล่ะหลุเปล่าขึ้นเสียอีบ่เปล่าจุญญังก้าวลุตีอ่ะบ่ป่าวหุบเนาะครับหลุตาฤา
ชีกาโรก็เบลุมาบ่บ่เปียนได้ครับครับอกุโซยเปียลูเตียวโตเตียนพี่รอบ่บ่เปียนลูเปียนหุบเนาะครับตะคาเปียนกุญญาบีโอ้ลาบ่รู้บ่รู้สว่าลูเบลุลุยောက်ได้มาโตบ่เปียนเนาะครับคู่ยောက်เนี่ยจาบีดาเนี่ยเปียวซุเตียวเยซุนอีเนี่ยบ่ผ่าวูเปียครับอะซะซะฤเยซุบ้องบีซุนอีฤเนี่ยยောက်ตาดีกบาจี้อ่ะชีกาก็ดีกบาจี้โก เนี่ยแลเนี่ยเลยล่ะเนี่ยแลเนี่ยเลยอ้าลุติเกจ๋าครับฮ้อดีกะนี่จ้ะรอคลีเลียซะพี่ดะกะล่ะอ่าดุกะบาจี้อ่ะตาณีโหแห่เนี่ยตาหาเลยสว่าติเนี่ยจ๋าอยู่หรอล่ะเปียตาเตี่ยวซ้นเนี่ยติดาบ่ฮู้จุ๊ดโหเลยติดาเว้ยจุ๊ดโหซ้นเนี่ยติดาบ่ฮู้จุ๊ดโหซ้นเนี่ยติดาบ่ฮู้ลุติดามันๆลุล่ะสออำมั้นกูอำมั้นมาเปียติดาอ่ะรอดีกะบาจี้อ่ะอะลุงนี้ลุสว่าฮ้อจุ๊ดโหติเนี่ยจ๋า อโลนี้ลุเสียแม้ญัสิเนี่ยเมียนลุลาลุเมยจุดุญัสิเนี่ยจี้ไล่อ่ะอ้ายอยู่เว้ยเมียนน่ะว่าเว้ยมันๆโลกเนี่ยดิมันเปลี่ยนมาวุจุดุญัสิอ่ะตึกชิชิวูยีเมียนกล้วยมาไม่ใช่ล่ะอยู่เว้ยเอ้อถ้าเป็นมันลุแหละเว้ยอสะสะฤเนี่ยตีไหนเนี่ยปัญญาญาติโกดิชาฤทวินบาฤทวินเนี่ยอสะสะฤเนี่ยสรุปตีอ่ะหลูฤตีไหนล่ะจ้ะพี่เปียเอ้อไอ้ดิโลမျိုးโลเว้ยจุดุดีลุโลกจี้สรุปว่าโหคุณน่ะก็จุเปล่าไล่
ตัวเนาะมาๆบาบิโลเลยสิตู้โหลอ่ะแลตู้แลมาตู้อ่ะบูเลยปกติเอาเว้ยเนี่ยเนาะตู้ได้ปีมาชิมิผิดไปมั้ยโหลตู้ได้ปีไว้ผิดไปตู้อยากพูดอ่ะดอกมาอินเดียว่าปีเนี่ย 40%ตาวุฒิโหลอาลุยโหลเวตาลีโหลเนี่ยสุดแล้ว30ล่ะดิเปล่าเลยนะดาปีเนี่ย4ตะเนเด้ไปสิเลยเปล่าป่ะเอ้อหลูမျိုးหลูผิดแต่ด้วยตูแลบาตึกติบาโหลตูเปล่ามาป่ะเนาะคิดกะบะก้าวน่ะดีเนี่ยก็คิดกะตึกโกเวอเล่นเนี่ยตึกยะล่ะไปผิดแต่ด้วยจุดโหลกะกูตีขึ้นยะเลยตูเปล่ามาป่ะเนาะเอ้อหลูမျိုးหลูผิดแต่ด้วยตัวบาเนี่ยเลาะอ่ะแต่เลยสุดแล้วจ้ะ กูเนี่ยเวตุเลวอ่ะตู้ป่าวจิงโหเลาะตอลอกโลกตูติบาเลยตะโลกโลกโหตูมัสสะไหนเนี่ยอณีทําไม่ใช่ป่ะอเมริกาได้สร้าตองจุดตูติปีดาตึกจาเตยหมอล่ะมามาโหกูเด้บ่ดีลีซาอีดิเดี๋ยวเนี่ยนี่ไปรออุโรปอ่ะนี่นอกแค่ตั้วจาเยกะนี่มาดิแบบมาชื่อกูชื่ออ่ะเลยสุอินเดียตัยจียောက်มาเลยทินปีตูตั้วจาล่ะเด้เปียอ๋อเมริกาไต่ตั้วตุย ဆိုလိုတာတော့တရားကျင့်တိုင်းမသိကြဘူးကျုပ်တို့ဘုရားပွင့်တဲ့အချိန်တော့တေယုတ်ပြည်ရဲ့အကြောင်းကိုတစွန်းတစရလေးတောင်မပါဘူးအမှန်ပါဗျာတကယ်တော့တေယုတ်ပြည်ကြီးဟာကျုပ်တို့ဘုရားပွင့်တဲ့အချိန်တော့လည်းထိထိလင်းနေအောင်ရှင်ဘုရားနေပါလိမ့်မယ်မြုပ်ပြကြီးတွေနဲ့အုတ်ချုပ်အုတ်ဆိုးနေတာပဲအမှန်ပါအဲ့တော့ဆိုလိုတာကတော့ဗျကျုပ်တို့တုံးတဲ့တူမသိကြဘူးလို့ဆိုလိုတာပေါ့ဗျာနော်ဒီလောက်တ
ตะคันเนี่ยเสียเสียพยาธิพยาธิป่วยแก่เลยสุดแล้วสกาฤทธิ์เลยเว้ย
อ่ะตาถั่วล่ะบ่เปียพญาฤาป่วยเนี่ยลูกสุรุษิเอ้ยไอ้พญาฤาป่วยเนี่ยเฉยมาหลูฤาบ่ชื่อมาบ่เนาะไม่ชื่อหลูไม่ชื่อกระบ่ามาหลูอ่ะเปอโปราบ่มาจาตีล่ะเว้ยเปียเนาะตะตันณตันหลอกแท้บ่ปูตีหลอกนี่ถ้าชื่อเลยเปียหลูบีบีตาล่ะบ่เปียเนาะไอ้เหล่าเดียวไปเสียเนาะโหกัตตวะพญาโกนะกูพญาฤาสุรุษิเป้นี่กูไม่ยีด้วยไหนเนี่ยไม่ยีไม่ด้วยไหนไม่ยีด้วยไหนเนี่ยหาฤาอติชื่อหาฤาอติชื่อ จ้าไอ้โลอเปรู้สิบ่าวบ่ไอ้โลမျိုးโลဖြစ်တယ်အတွက်လောကကြီးကိုမတိပါဘူးလို့ဒီလိုဆိုတာပေါ့เนาะအဲ့လိုမျိုးလို့လောကကြီးကိုမတိနေတဲ့အခါကျတော့အဲ့လိုလောကကြီးကိုမတိနေတဲ့အခါကျတော့အဲ့ကျုပ်တို့တွေပါဒါအခက်အခဲဖြစ်တာပေါ့အဲ့တော့ကျုပ်တို့ဖျားမို့တာဒီသူတိရတဲ့လောကအတွင်းနဲ့လောက်ပါ ไอ้หลอกอ่ะเจตสุกูนี่กูตูเปล่าตั้วแทงน่ะบ่เนาะตั๋วบาเปล่าเลยสิเนาะหลูอ่ะบ่ถ่าโหคุณน่ะอโชคจาหลูอโชคจาลูกတော့ดูบ่ติอ่ามาตูบ่ติเว้ยหลูหลอกอ่ะจี้มาตูตูเล่ชิชิเมยะဖြစ်เนี่ยอุชุบเนี่ยได้อโชคจาจี้อ่ะหลูอโชคจาสุดาเว้ยเออตูเล่ด้วยตูเล่แท้โหยောက်ไปอ่ะยောက်เนี่ยดีอโชคจาမျိုးบ่ดูบ่โชคไหนกูสัวดีอโชคจากูเมเมไข่ๆกลีเนี่ยอุชุบไหนออกด้วยสิเนาะงาช้ามาเว้ยสุบิ๊ด ตูดอกถั่วบีชาเกิดล่ะเปียดอกถั่วบีชาเกิดတော့ดีอโชคชาเยซิเมกูคุณน่ะปริศนาตัวบัดเนี่ยติสสาเตียเนี่ยลุติสสาโหตูพอไหนตัวล่ะฮะตะแกอีหยามาอีหลุเปล่าจ้ะกูบาไปรู้ซะတော့ลุเรียมะก้าวตาโหแลติเดก้าวตาโหแลติเดเอตะคาบ่หุตาโหแลติเดหุตาโหแลติเดหลุดูเปล่าจ้ะตัวเปียมะก้าวตาอากุโตก้าวตาอากุโตเอบ่หุตาทุกข์หุตานิโรธหลุสุจะว่าตัวเปียเนาะ เออหลูမျိုးหลูหลูฤติจาไปแม้หุตาโหยောက်บ่ลุ่นได้กูบ่หุตาโหบ่เผี่ยวบ่ตัดได้กูเออเปล่าไปเลยเนาะก้าวตาโหยောက်บ่ลุ่นได้กูบ่ก้าวตาโหกูก็นี่ลุ่ออกบ่ลุ่นได้ไอ้တော့หลูฤาไอ้เทเรมาเว้เน่เนียนี่ปิ๊ดตัวก็อะห่ากูพอปี้ตะกาละไอ้เนี่ยนี่ลุ่ออกกูลุ่แค่เลยเปียไอ้เนี่ยลุ่ออกลุ่ได้ขาจาတော့อริยะติสสาโซปิ๊ดตัวไอ้ติสสาแล อริยะติสสาဆိုတာကိုမြန်မာလိုပြန်လို့ရှိရင်ရိုးရိုးလေးသာဒိဗေနဲ့သာပြမရှိလူတစ္ဆာမှန်ပါဗျာမှန်ပါကဲဟုတ်ပြီနော်อริยะติสสาကိုတကယ်အပိသာဆုံးစကားလုံးနဲ့မြန်မာပြမယ်ဆိုရင်ဘယ်လိုပြန်ကြောက်တယ်လဲလူတစ္ဆာလူတစ္ဆာဗျဟုတ်ပြီနော်မှန်ပါဗျာလူတွေမှာတစ္ဆာထောက်တယ်လို့ချုပ်ပြောကြတာရှိတယ်ဒီလိုကတော့တစ္ဆာပြတ်သွားပြတ်သွားပြီခွာလို့ဟာဒီလိုကတော့တစ္ဆာရှိလိုက်တာခွာဒီလိုကတော
Hobo do. Tao ria disalo bedu tinyale. Bedu wewo te wubia no. Tegeado eri disa biedaria. Tege ria disa biedave. Tege disa shirale ria disa shirave. Biado. Eri di ria disa go. Luria pelo bago. Ta. Duke sao sao ta meu melo nai be me. Miedo melo nai be me. Tiro di ni chare lo tu bia ya lo no. Ta lure di ni re ya kle le di ra ve. โอ้ပြောပါသေးတော့ရှင်းခါကဝိညူဆိုပြီးတော့ဝိညူကိုပညာရှိလို့ဒီလိုမျိုးပြောတာပဲအပိစ္ဆဒံဝေဒိတဘောဝိညူဟိဆိုပြီးတော့ဝိညူဟိဆိုတာတော့ဝိပါပါပဲဝိညူဆိုတာတိတ္တုပြောတာတိတ္တုဆိုတာလူစင်မီတဲ့သူတိတ္တုပေါ့ဗျာအဲ့ဒီတိတ္တုဆိုလို့ရှိရင်ဒီသစ္စာတွေတည်တယ်မှန်ပါဒီသစ္စာတည်လို့ဘလို့ဒီသစ္စာဟာတော့ပြန်လူတိုင်းတည်လို့သူပြောရတာပေါ့ဗော ပြောရလောက်ပြီဘုရားဗျာပြောပါပါအဲရိယလို့ဆိုတဲ့စကားကဖြူစင်တယ်ရိုးသားတယ်ဟောဒီလိုမျိုးလို့ပြောတာဆိုတော့ဒါရိုးတစ္ဆာလူတစ္ဆာအဲ့ဒါလိုလူတစ္ဆာကိုကျုပ်တို့ဗုဒ္ဓဖျားတော့ဖော်ခဲ့တဲ့သူပါလို့ဒီလိုပြောရမှာဗျာတော့ပါပါအဲဒီကနေ့တဏှာကြီးတော့ရှိသွားပြီဗျာဟုတ်လားတော့တယ်ပဲကျုပ်တို့ဒီကနေ့ရက်ထားကြအောင်တို့လာဗျာတော့ဟုတ်ပြီဗျာကဲဒါလေးပဲရုပ်ပြပြောရတာ วาตาอายะเนี่ยပြောရတာပါဗျာဒါခင်ဗျားတို့ကလည်းပဲဟာတို့ကြားရကပြပဲတရားပဲလို့ဆိုတာပြောလောက်ထားပါဆိုတာတဲ့တကယ်ပဲဟောဒီလိုတရားဟာတကယ်วาตาอายะဘယ်လိုလဲဖြစ်ရတယ်လို့ဆိုတဲ့အနေထားမျိုးကိုဒါဖြစ်ကြမယ်လို့ထင်ပါတယ်မှန်ပါဗျာအဲအဲ့ဒီလိုမျိုးလို့ဖြစ်ကြတာကိုဖော်ပြတဲ့အနေနဲ့သုံးချိန်လောက်ဒါကိုခေါ်ပြကြဗျာသာဓုသာဓုသာဓုပါဗျာ